台南市區議會理事長林士傑初八透早欲出門運動的時陣，煞佇咧徛家門口予人開槍彈死，這送病院搶救猶懸救無轉來。警方也鎖定一台轎車追查，毋過下晡查著時陣已經共這車放火燒掉，槍也攏放火燒掉，證據是攏毀掉啊。台南市區議會理事長林士傑初八早起5點45分拄仔欲出門爬山準備上車時，突然衝出一个查埔人，近距離對林士傑連續開槍，伊當場倒佇塗跤失去生命現象，緊急送醫急救，佇6點40分宣告不治。林士傑查某囝也是台南市議員林依婷，隨後趕去殯儀館配合檢方送驗。最近有接到有人沒有，一切都非常的平凡，非常的正常，爸爸的作息都很正常，所以我們現在什麼都不知道。發現11顆彈殼，且經本署檢察官會同法醫相驗林姓死者後，發現死者頸部、胸腔、肩膀、手臂均有槍傷。初步研判，死者頸部及胸腔中彈為致命傷。隨後，警方佇案發2.5公里的所在發現犯案用的車輛，佮親像作案的槍支，毋過已經予放火賣清去。鑑識人員詳細採證，無放過任何線索。研判兇嫌有無犯案，已經掌握林士傑生活。初步來看是說是改造，但是我們不排除，因為這個也有可能是，就是還是要進行由刑事局來做鑑定之後，才能做一個明確的一個答覆。今天早上聽到這個噩耗，我覺得其實心裡面蠻震驚的。那但是我覺得其實不管他的身份是理事長還是一般民眾，我覺得都不應該啊，他們的安全啊都應該受到政府的保障。所以說，我們要求警察局啊盡速來啊偵辦。林士傑過去捌參選南區佮安平區的市議員席位，後來改推查某囝林依婷參選本屆市議員當選，家己也轉換跑道參選台南市區議會理事長，成功當選。地方政商的人面真好。本屆台南市議會議長選舉設佇區裡的賄選案，閣較是予人議論。另外，按怎會予人槍擊身亡？警方當咧積極調查釐清林士傑佮他人的恩怨，追查槍手佮犯案動機。記者綜合報道。